আইছলাম একটা মোবাইল কিনাত আসিমগঞ্জ। ইখানো আইয়া বেশ ভালা লাগছে, মানে ফোন করিও আইছি, মানে নতুন একটা মোবাইল লঞ্চ অইছে, Realme 11 pro plus. তো আইয়া মোবাইলটা চয়েস অই গেছে, আর তানরে ফোন করি আইছি, ইটা আছে নি, কইছইন আছে। আইয়া চয়েস অইছে, বস কিনিলিয়ার। কিনতে গিয়া ইখানো দেখা যায় আরও বহুত ফেসিলিটি আছে, যেমন অইন্য অইন্য সাধারণত দোকানর তুলনায় যে লেটেস্ট মোবাইলগুলা আপনার লঞ্চ অইছে আজকে, আজকেউ পাইলিবা। সাপোজ আজকে 2 তারিখ লঞ্চ অইছে, আজকে 2 তারিখও পাইলিবা। আর আপনে, আমরার তো ওরকম থাকে, এই যে কুনু মোবাইল লঞ্চ অওয়ার পরে লগে লগে পাওয়ার একটা আক্রোশ থাকে, ইটা কিন্তু ইখানো ভাইর ইখানো আইলে মোটামুটি অই যিবো। আসলে ভিডিও বানানোর উদ্দেশ্য আছলো না, কিন্তু এই জিনিসটা হুনিয়া আমার বেশ ভালা লাগছে। কইলাম, আমরার তো ইলা কত ভিউয়ার্স অকল আছইন, যাতে মানে, যেমন নয়া নয়া মোবাইল লঞ্চ অওয়ার পরেও পাওয়ার মানে ওই ইয়ে থাকে, আক্রোশ থাকে। যদি আপনে অনলাইনে অর্ডার করইন, অর্ডার করার পরে আনাইলেও সপ্তাহ দিন মরে। তো আরও কিছু ফেসিলিটি আছে, ভাইর লগে আলোচনা করলে বুঝা যাইবো। ফেসিলিটিগুলা আপনাইনতর সামনে তুলিয়া ধরিয়ার। ভাই, আপনার ইখানো লেটেস্ট মোবাইল ছাড়া আর কিতা আছে সুবিধা? তো ফাইন্যান্সর সুবিধা আছে। ফাইন্যান্সর? ফাইন্যান্সর সুবিধা আছে। যেমন ধরেন আইজ একটা মডেল লঞ্চ অর, লঞ্চ অইছে মনে করো আইজ যেমন ধরেন 2 তারিখ, বা আইজ ওটা 2 তারিখ লঞ্চ অইবো, 2 তারিখ লঞ্চ অইবো, যেগু মানে লঞ্চ অইবো অইবো, আর ইটা ওখানে পাইবাও পাইবা। যেটা আছে, ইয়ানি দুদিন এর আগে, দুদিন, 2 দিন আগে, 3 দিন আগে দুদিন যোগাযোগ করো, বলে, "ভাই, একটা ফোন আইছলো, ওলা ওলা শুনিয়া লঞ্চ অর, তে ইটা তুমার দোকানো পাওয়া যাইবো নি?" তে যে ডেটে, ইটা তো আজকাল তো আমরা যেখান কইতাম, এর আগে তো অ্যাডভার্টাইজ ট্যাডভার্টাইজে সবখানো মিলে, বলে, "আইবো, ও তারিখ লঞ্চ অইবো, ভাই, তুমার ইখানো পাওয়া যাইবো নি?" 100% পাইবা। আর প্রি বুক করইন যদি, একটু সুবিধা অইবো, আর মতলব মালটা যে যার নামে বুক করাইবো, ওর নামে মালটা আইবো। 1 নম্বর। 2 নম্বর কথা অইলো, এরপরে প্রি বুকিংর মালও তো মতলব পয়লা কই অ্যাভেলেবল দেয় না, এরপরে আবার অ্যাভেলেবল অই যায়। প্রি বুকিংর মাল যা থাকবো, পাইলিবা। লেটেস্ট মডেল যেগুন আইবো, এগুন পাইলিবা। ফাইন্যান্সে সাপোজ 25,000 টাকার একটা মোবাইল কিনলে মানে ডাউন পেমেন্ট কত দিতে লাগবো? ডাউন পেমেন্ট বাজাজে নেইন যদি মিনিমাম 35 থাকি 40% ডাউন পেমেন্ট আইবো। ফাইন্যান্স কিতা কিতা আছে? বাজাজ ফাইন্যান্স আছে, ডিএমআই ফাইন্যান্স আছে। আচ্ছা, সাধারণত মনে করো একটা মোবাইল 25,000 টাকা দিয়ে একটা কাস্টমারে কিনতে চায়, এর ডাউন পেমেন্ট কত দিলে তার অই যাবে? কত আইবো? মিনিমাম 6.5 থাকি 7,000-র ভিতরে ডাউন। দুইটা ফাইন্যান্সের সমান? দুইটা ফাইন্যান্সের সমান। একটা স্কোর ভালা থাকতে লাগবো, সিবিল ভালা থাকতে লাগবো। আচ্ছা। 6.5 থাকি 7,000-র ভিতরে ডাউন পেমেন্টে ফোন নিতে পারবো। কিন্তু ফাইন্যান্স নিতে অইলে আপনার ডকুমেন্টস কিতা কিতা লাগবো বা এজ লিমিট কতটুকু? ডকুমেন্টস লাগবো যেমন ধরেন আধার card, pan card, bank account. তে কুনু এক সময় আছে না নি, মনে করো আমার প্যান কার্ডটা নাই, প্যান কার্ডটা হারাই গেছে, তো আধার কার্ড তো আছে, আধার কার্ড মাস্ট লাগবো, আধার কার্ড অইলে ফাইন্যান্স অই যিবো। আর এজ লিমিট মনে করেন 20 প্লাস অইলে অই যিবো। এমনকি আছে না নি, 20 প্লাস তো আছে, আমি আবার স্টুডেন্ট, আমার ফাইন্যান্স অইবো নি না নি, বা আমার কিমান এজ কম আছে, তো এখন আমার ঘরর কেউরর নামে নিতাম, মার নামে নিতে পারবা, হাউস ওয়াইফ অইলে অইবো, আর স্টুডেন্ট অইলে অইবো, 20 প্লাস এজ লাগবো। মোটামুটি অইলে কি 20 প্লাস এজ অই গেলে ফাইন্যান্স অই যাবে। আর কিতা ফেসিলিটি আছে আপনার? আর ফেসিলিটি আছে, মার্কেট থাকি একটু রেট কমে পাইবা। যেটা রেট আছে, এটার থাকি মার্কেটে আপনে কম্পেয়ার করি আইন জানি, রেট একটু কমাই দেওয়া যাবে। সত্যি? সত্যি, এখানে যেটা আছে কইয়া দেয়। আচ্ছা, আচ্ছা। তো ভিউয়ার্স, দোকানটা অইলো গিয়া আসিমগঞ্জ গেটর ঠিক অপোজিট সাইডে, Galaxy mobile. Galaxy mobile centre. আমরা ফটো কেন, মোবাইলর দোকানর ফটো উটো দিমু আপনারা। আর ভিডিওর মাধ্যমে আপনার ভাইয়র নম্বর পাইবা, দোকানর মালিকর নম্বর। যদি বিস্তারিত কিছু জানতে চাইন, যে লেটেস্ট মোবাইল আপনারা অ্যাড দেখলা তো, এটা 15 দিন, 8 দিন আগ থাকি তো অ্যাডভার্টাইজমেন্ট দেয়, তখন আপনে এটা নিশ্চয়ই পাইবা নি, কনফার্ম অইয়া আইতে অইলে আপনে দূরই থাকি আইতা, হ্যাঁ, আপনে কনফার্ম অইয়া আপনে আইতে পারবেন। তো ভিউয়ার্স সকল আইবা, ভিডিও দেখবা, আর আসিমগঞ্জ আইবা, দোকানর নাম অইলো গিয়া Galaxy mobile centre. আর আসিমগঞ্জ গেটর মধ্যে ঠিক অপোজিট সাইডে নিয়ার তাজ মেডিকেল। আইবা আপনারা, আইলে ভালা ফেসিলিটি পাইবা, যেটা ফেসিলিটি যতটুকু দেওয়া যায় দিয়া দিমু। আজকের যতটুকু থাকলো, ধন্যবাদ।